진지하게 노래배우는 세력 보컬을 봅니다 많이 물어보신 분들이 이제 그 자메이카 랩 많이 물어보시는데 스컬 창법 알려드릴게요 스컬 창법을 하려면 말보르 레드 내갑이 필요한데요 저는 방금 폈으니까 스컬 창법을 하려면 우선 내 성대를 찢는다고 생각하시면 돼요 오늘 밤에 봄병이 운명 병의 만남이 희락될 끈 끈 끈 끈 끈 끈 폐피 어젯밤 울었나요 터널 포에다 한 번만 다 한 번만 어espace 나를 믿어요 하하 아 진짜 화장은 안 해도 돼 쎄걸로 멘트는 달고 commitment 센걸로 내 여자친구들도 내 남자친구들도 돈 걱정할 것들은 다 물러 예쁜 옷 병 CF 사랑해 주세장 그대가 원하는 것이면 뭐든지 해 줄까 오늘 밤 일과 에브러바디 컴 투 해운드! 하하! 에브러바디 컴 투 광양일! 에브러바디 컴 투 동백섬! 어어 어어 아! 힝! 포스파카! 에브러바디 컴 투 남포동! 에브러바디 컴 투 광홀리끼도! 에브러킹윈도 아갓씨! 아우! 어허허허허허허허허허허! 나 진짜로 나 명수용 최선용! 사랑한대고! 뭐 이정도.. 뭐 이정도.. 가시면 됩니다.. 뭐.. 어렵진 않아요.. WHERE ARE YOU!!! WHAT THE FUCK I THOUGH WHERE ARE YOU 사랑한대고!